팻마루에 앉아 곤방대로 담배를 피우시던 할아버지께서 곤방대를 두드리며 나를 불렀습니다. 원수가, 네 애비 혼불을 보았느냐? 예? 할아버지, 그걸 어떻게 아셨어요? 확실한지는 모르지만 방 천장에 태잔만한 크기의 엄청 밝은 불빛을 보았어요. 그래, 그것이 혼불이다. 내가 아버지 방에 들어갔다 나올 때 지붕 위에 올라가는 혼불을 보았다. 할아버지, 혼불이 나가면 죽는다면서요? 그럼 아버지가